কেমন ঘুরাও কেমন দেবে মনে হচ্ছে साफ देखा रेंटो साफ ओठे ওঠে लिख धराई বাঘটা কইছি বাঘটা ওই যে বাচ্চা ওই যে দেখো খাড়া করে দাও चलाई पीछे दिखे रे आलो पीछे दिखे सांप के चाप दिए दे सांप के चाप दिए दे সাপ কে চাপিয়ে দাও एक चक्कर ठीक है ওর বাচ্চা সব चला ले और तुम कुछ लगे ए चल नाम रे জঙ্গলের ভিতরে ডাল রে এ নাম রে